อยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีตี้ท่านผู้ฟังตังหลาย ได้กระทำบำเพ็ญไว้ในอดีต และก๋ำลังจะทำปัจจุบัน เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา พระสงฆ์พระเจ้าครูบาอาจ๋ารย์ ป้อออกแม่ออก ลูกหลานเหลน วงศาคณาญาติตังหลาย ทุกท่านตี้ฟังรายก๋านเมื่อเจ๊าวันนี้ ขอหื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นจู๋ผู้จู๋หัวตั๋วคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านนี้ต่อไป ขอเจิญจวนมวลท่านผู้ฟังตังหลาย ได้ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านงาน ก๋านเดินต้าเดินตางต่อไป ประนมมือขึ้นว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเฮือนครัว ครัวไฟ มาเถิงในรถ มาเถิงปี้น้องตี้ก่ำลังไปเซาะเห็ด เอาวิทยุไปตวย มาเถิงกู้ตี้กู้ตาง ตี้มีคนเปิดวิทยุ เอฟเอ็ม ของสถานีพระพุทธศาสนา มาแล้ว มาเถิงแล้ว มาหื้อปี้น้องตังหลาย ได้ฟังพระธรรมเตสนากู้เจ๊า กู้เจ๊า เปื้อหื้อเกิดความเข้าใจ๋ว่า เฮาทุกวันนี้ต้องก๋านคุณธรรม คนใดตี้ปราศจากคุณธรรม เฮาบ่ต้องก๋าน เมื่อเฮาบ่ต้องก๋าน คนอื่นก็บ่ต้องก๋าน คนตี้บ่มีศีลบ่มีธรรมเช่นเดียวกั๋น เปื้อหื้อเฮาได้เข้าหาคุณธรรม เปื้อหื้อคนอื่นต้องก๋านเฮา แล้วก็เฮาจะต้องก๋านคนอื่นตี้มีคุณธรรม บ่ว่าคนนั้นจะอยู่ในครอบครัวตี้บ้านเป๋นหลังเป๋นหลังก็ดี อยู่ในหมู่บ้านหลายๆ หมู่บ้านก็ดี อยู่ในต๋ำบลก็ดี ต่างคนต่างต้องก๋านคนดีทั้งนั้น คนดีนี่ดีใด ดีน้ำใจ๋ตี้ให้แก่กั๋น บ่ใจ้ว่าคนรวยอยู่บ้านอยู่จองจะมีความสุข ยังเข้าใจ๋ผิดอยู่ ยังบ่เตื้อเตื้อ คนงามอยู่กับบ้านกับจองจะมีความสุข ยังบ่เตื้อเตื้อ คนตี้มีความฮู้ เป๋นครูบาอาจ๋ารย์ เป๋นบัณฑิตนักปราชญ์ อยู่ในบ้านในจอง ในหอในเฮือน ก็ยังบ่เตื้อเตื้อ คนตี้มีศีลมีธรรม อยู่บนเฮือน อยู่ในวัด อยู่ในบ้าน อยู่ในต๋ำบล อันนั้นแหละเฮาต้องก๋าน ยิ่งเป๋นเจ้าอาวาสตี้มีคุณธรรม เจ้าคณะต๋ำบลตี้มีคุณธรรม เจ้าคณะอำเภอตี้มีคุณธรรม เจ้าคณะจังหวัดตี้มีคุณธรรม ผัวมีคุณธรรม เมียมีคุณธรรม ลูกมีคุณธรรม แก่บ้านมีคุณธรรม กำนันมีคุณธรรม นายอำเภอมีคุณธรรม ผู้ว่าราชการจังหวัดมีคุณธรรม เฮาทุกคนต้องก๋านอย่างนี้ บ่ว่าจะเป๋นใผก็ต๋าม ต้องก๋านคนมีคุณธรรม เยียะเจื๊อใดจะหื้อคนเหล่านั้นมีคุณธรรม มีอย่างเดียวเท่านั้น คือปากั๋นอาบน้ำฟังธรรม ต๋ามก๋าลเวลาตี้ตุ๊ลุงได้นำมาเป๋นพุทธภาษิตในเบื้องต้นนั้นว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ก๋านฟังธรรมต๋ามก๋าลเวลา เป๋นมงคลประเสริฐ เวลานี้เป๋นเวลาตี้เป๋นมงคลแล้ว ลุกมาเมื่อเจ๊า ยังบ่ได้ไปทำก๋านทำงานนอกบ้าน ยังบ่ได้ไปสอนหนังสือหื้อละอ่อน ยังบ่ได้ไปทำงานกสิกรรมก๋าค้าขายเตื้อ เป๋นเวลามงคล 6 โมงเถิง 7 โมง ฟังธรรม เปื้อจะได้คนดีไปสู่วัดสู่บ้านสู่จอง แล้วเฮาอยู่อย่างมีความสุขบานหวานใจ๋ ได้มีโอกาสไปหื้อธรรมะกับผู้สูงอายุในชุมชนเขตศรีวิชัย ตี้วัดสวนดอกพระอารามหลวง คนเฒ่าคนแก่ตี้เปิ้นมีความฮู้ ทำงานราชก๋าน เป๋นครู เป๋นทหาร เป๋นตำรวจ เป๋นเจ้าหน้าตี้ เปิ้นพร้อมหน้าพร้อมต๋ากั๋นมาฟังเตสน์ และมาประชุมกั๋น ฮู้สึกว่าเป๋นกลุ่มเป๋นก้อนตี้ดีตี้สุด คนเฒ่าคนแก่ได้มาปะหน้าปะต๋ากั๋น ตุ๊ลุงได้เสนอหื้อเปิ้นฟังว่า คนเฮานั้นเมื่อใดจะสำเร็จความประสงค์ สำเร็จความสุขในชีวิตสักเตื้อ เฒ่าแก่มาแล้วก็ยังมีความตุ๊กอกตุ๊กใจ๋อยู่ เพราะฉะนั้นมีวิธีเดียวเต้าอั้น ฟังธรรม ปฏิบัติธรรม กำว่าปฏิบัติธรรมนี้บ่ได้หมายเถิงว่า ไปนุ่งขาวห่มขาว ไปนั่งงบสติอารมณ์ พุทโธ พุทโธ เข้าหนอออกหนอ ยุบหนอปองหนออย่างเดียว อยู่บ้านก็ปฏิบัติธรรมได้ คือทำตั๋วอย่างหื้อลูกหื้อหลานได้หัน เป๋นสุปฏิปันโน บ่ทุจริต บ่โกหกพกลม ความสำเร็จในชีวิตเกิดขึ้น ตี้เฮาบ่มีความสำเร็จชีวิตเกิดขึ้นนั้น คือเฮาบ่นึกเถิงความดีตี้เฮาสร้างมา ผลสำเร็จตี้เฮาสร้างมาแล้ว เฮาได้สำเร็จแล้ว แต่ว่าเฮาบ่ปอใจ๋เตื้อ ตี้พระพุทธเจ้าจะสำเร็จอนุตตรสัมมาสัมโพธิญาณ มีมาร มีธิดามารมารบกวนพระพุทธเจ้า ในตี้สุดพระพุทธเจ้าก็กึ๊ดเถิงความสำเร็จตี้พระองค์ทำมา เป๋นต้นว่า มีขันติธรรม ต๋อนเมื่อเป๋นเตมิยะ มีสติปัญญาปัญญา ต๋อนเมื่อเป๋นพระมโหสถ มีก๋านบริจาคตาน ต๋อนเมื่อเป๋นพญาเวสสันตระ ในตี้สุดมาพระพุทธเจ้าก็ประสบผลสำเร็จ คนเฮาตึงวันตึงวันนี้ เฮาสำเร็จมาแล้ว เฮาบ่ได้กึ๊ด จะเอาดีขึ้นแถม ดียิ่งกว่าดีขึ้นแถม บ่มีตี้สิ้นสุด ก็เลยเกิดความเครียด ความบ่ม่วนอกม่วนใจ๋เกิดขึ้น แล้วเป๋นเหตุหื้ออายุบ่ยืนบ่ยาว สุขภาพร่างก๋ายก็บ่แข็งแรง มือก่ายหน้าผากกึ๊ดอยู่หั้น หมู่นี้เป๋นต้น ตุ๊ลุงจะได้นำเอาธรรมะในตางพระพุทธศาสนา มาแก้ความเครียดหื้อต้านตังหลายฟัง คือหื้อนึกเถิงผลสำเร็จตี้เฮาเกิดขึ้นมาแล้วในอดีต เช่น เฮียนหนังสือ เฮาก็จบต๋ามจั๊นต่างๆ ตี้เฮาสำเร็จมาแล้ว ถ้าได้ทำงาน เฮาก็ได้ทำงานแล้ว อันนี้คือผลสำเร็จของเฮา ใค่ได้เงิน ใค่ได้ทรัพย์สมบัติ ใค่ได้รถ ใค่ได้อะหยังต่างๆ เฮาก็ได้แล้ว ใค่ได้รถเครื่องก็ได้แล้ว ใค่ได้รถยนต์ก็ได้แล้ว ได้กู้อย่างแล้ว ใค่ได้เมีย ใค่ได้ผัว ก็ได้แล้ว อันนี้คือผลสำเร็จ อย่างตี้พระพุทธเจ้ากึ๊ดเถิงบารมีตี้สร้างมา แล้วใค่ได้ลูกก็ได้แล้ว ใค่ลูกป้อจายคนแม่ญิงคนก็เป๋นผลสำเร็จแล้ว ส่งลูกเข้าเฮียนก็เป๋นผลสำเร็จแล้ว ผลสำเร็จเกิดขึ้นมากู้อย่าง ตี้เฮาตุ๊กข์ก็เพราะว่าเฮาบ่ปอใจ๋ ทั้งๆ ตี้ผลสำเร็จเกิดขึ้นในชีวิตแล้ว เฮายังบ่ปอใจ๋เตื้อ ก็เลยเป๋นเหตุหื้อเฮาตุ๊กข์เครียดอยู่ตลอดเวลา ขอเอานี้มาเสนอหื้อปี้น้องป้อออกแม่ออกตังหลายฟัง เมื่อเฮากึ๊ดหาความสำเร็จของเฮาในอดีตแล้ว เฮาจะภาคภูมิใจ๋ดีใจ๋ เฮาจะบ่ได้นำมากึ๊ดนัก ตุ๊ลุงได้นำมาเสนอกำตี้ว่า จริยธรรม คุณธรรมสำหรับป้อเฮือนแม่เฮือน ป้อบ้านแม่บ้าน อันนี้จริยธรรมตี้จะหื้อความสำเร็จแก่เฮา ถ้าได้แต่งงานกั๋นแล้ว ระหว่างผัวกับเมีย หรือว่าป้อบ้านกับแม่บ้าน หื้อปฏิบัติธรรมอย่างนี้จะเกิดผลสำเร็จ นึ่ง ไฟในอย่าไปนำออก เมื่อไปอยู่บ้านป้อผัวแม่ผัว ป้อเมียแม่เมีย ของบ่ดีบ่ดักในบ้านนี้อย่าไปเอาไปอู้หื้อคนอื่น สอง ไฟนอกอย่าไปนำเข้า หมายความว่ากำตี้มันบ่ดี บ่มีสาระ บ่สร้างสรรค์ บ่นำเข้ามาอู้ในบ้านในจองเปื้อความจะแตกแยกกั๋น เฮาอู้คนคนเดียวมันบ่ใจ้จะสุดจะเสี้ยง มันกระจายออกไปแถม กำเดียวสาวเข้ามา สาวเข้ามา ระหว่างปี้น้องของเปิ้นผิดหัวกั๋นก็กระทบกระเทือนเถิงเฮา พิจารณาเอา ไฟในอย่าไปนำออก ไฟนอกอย่าไปนำเข้า ของบ่ดีจะไปนำเข้ามา ของเถื่อน อาวุธเถื่อน ยาบ้า ยาหยังหมู่นี้ ของตี้มันบ่ดีจะไปนำเข้าบ้านเข้าจองมา มันเป๋นไฟ ไหม้ตั๋วเฮาตวย ไหม้ป้อเมียแม่เมีย ป้อผัวแม่ผัวตวย อย่าไปนำเข้ามา บ่ว่าจะเป๋นกำปากก็ดี ของบ่ดีก็ดี อย่าไปนำเข้าบ้านเข้าจองมา อันนี้ไฟนอก อย่าไปนำเข้า ข้อตี้สามว่า รู้จักตอบแทนแก่ผู้ที่เคยให้หรือจักให้ รู้จักให้ หมายความว่ารู้จักบุญคุณของป้อเมียแม่เมีย ป้อผัวแม่ผัว ตี้เฮาได้อยู่ได้กิ๋นกับเปิ้น บางคนนี่บ่ใค่ฮู้จักบุญคุณของเปิ้น ตี้บ้านก็ตี้บ้านของป้อเมีย เฮือนก็เฮือนของป้อเมีย แม่เมีย ตี้บ้านก็ของป้อผัว แม่ผัว เฮือนก็เฮือนของป้อผัว แม่ผัว ได้อยู่กับเปิ้น บ้านก็บ่ต้องเจ้า ก็ยังเป๋นแก๋นเป๋นแมนอยู่ ใค่ผิดป้อผัว แม่ผัว ใค่ผิดป้อเมียแม่เมียอยู่ เปิ้นว่าอย่าไปเยียะอย่างอั้น นึกเถิงเปิ้นพ่อง ตี้เฮาได้อยู่ตึงวันตึงวันนี้ เพราะใผ ตี้ของใผ บ้านของใผ ต้องกึ๊ดเหียก่อน แล้วเฮาจะใจ๋อ่อน นะ ฮู้จักตอบแตน ถ้าเฮาบ่กึ๊ดอย่างอั้นแล้ว เฮาจะบ่ตอบแตนบุญคุณเปิ้น ป้อผัวก็ดี แม่ผัวก็ดี เจ็บเป๋นเย็นอุ่น เฮาจะบ่ฮู้ตอบแตนเปิ้นเมาฮิเมาหา ถ้าเฮากึ๊ดว่า เออ บ้านก็บ้านของเปิ้น เฮือนก็เฮือนของเปิ้น เฮาก็จะได้ตอบแตนเปิ้นพ่อง เวลาเปิ้นเจ็บเป๋นเย็นอุ่นกา ไปไหนมาไหน ซื้อของตี้เปิ้นชอบชอบมาฝาก อาหารก๋านกิ๋น มาหื้อป้อผัวแม่ผัว ป้อเมียแม่เมีย อันเนี้ยมันจะอยู่กั๋นได้มีความสุข บางรายนี่บ่กึ๊ดเหียเลย มีก้าผ้าปกอันเดียวมาอยู่กับเปิ้น เมื่อลูนมาใค่เป๋นศัตรูกับเปิ้น อันนี้อยู่จะบ่มีความสุข เป๋นข้อตี้สามตี้ตุ๊ลุงนำเสนอไปเมื่อวันก่อน ข้อตี้สี่ อย่าไปหื้อแก่คนตี้บ่ควรหื้อ เช่น คนขี้เกียจขี้คร้าน อันนี้บ่ได้หมายเถิงป้อเมียแม่เมีย ป้อผัวแม่ผัว หมายเถิงญาติของเมีย หมายเถิงญาติของผัว ถ้าไปอย่างอั้นมันจะทำหื้อเฮาเนี่ยบ่ได้มีเงินมีทำสักเตื้อ ฮิหามาแต่ใดก็เอาไปจอมใส่ปากเขา หาวิธีใดตี้จะผัดผ่อนก็ผัดผ่อนกั๋นไป คนตี้ขี้คร้าน บ่เยียะเวียกบ่เยียะก๋านหยัง แล้วก็บ่ดีตวย อันนี้เปิ้นว่าอย่าไปหื้อมัน ถ้าหื้อมันแล้วเตื้อนึ่ง เตื้อตี้สองเฮาบ่หื้อ กำเดียวจะเอาไปเล่าไขว้บ้านไขว้จองแล้ว หาว่าเฮาเป๋นอย่างอั้นอย่างอี้ เมียบ่น้อยจะหาดี ผัวบ่อ้าย ผัวอี่เอ้ยบ่จะหาดี ไอ้อย่างหมู่เนี้ย ถ้าเฮาหื้อเตื้อนึ่งละ เตื้อตี้สองเฮาบ่หื้อ กำเดียวจะเอาไปเล่าละ เมื่อเฮาหันว่ามันเป๋นคนขี้คร้าน คนบ่ดี คนเกเร คนบ่ทำความดีหื้อแก่บ้านแก่จองแก่สังคม ก็ควรจะหื้อมันตั้งแต่แรก อันนี้เป๋นกำสอนแต่ดึกดำบรรพ์มาแล้ว เป๋นจริยธรรมในตางพระพุทธศาสนาเน่อ วันนี้จะเอาข้อตี้ห้ามาเสนอหื้อต้านผู้ฟังตังหลายได้ฟังแถม ข้อตี้ห้ามีใจ๋ความว่า ฮู้จักจ้วยเหลือตึงฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือผัวหรือเมียตั๋วเอง ฮู้จักจ้วยเหลือตึงสองฝ่าย ตึงฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือว่าผัวตั๋วเองเมียตั๋วเอง ฮู้จักจ้วยเหลือ บ่ใจ้ว่าจะเยียะก๋านของตั๋วอย่างเดียว ค่ำมาก็ติ้วก้าก่องข้าวไป จูกิ๋นข้าวบ้านป้อผัว แม่ผัว ป้อเมียแม่เมียตี้เดียว อาศัยอาหารเปิ้นอย่างเดียว ตั๋วบ่เยียะกิ๋น ข้าวก็เอากุ้มกับตั๋วเองนะ ติ้วก่องข้าวไปกิ๋นกับเปิ้น อันนี้ยังบ่ดีแต๊เตื้อ ใค่กิ๋นฮ่วมกั๋น ตึงป้อผัวแม่ผัว ป้อเมียแม่เมียกิ๋นฮ่วมกั๋น เอาไปตึงข้าว เอาไปตึงแก๋ง จะได้กิ๋นตวยกั๋น เปิ้นก็จะได้กิ๋นของเฮา เฮาก็ได้กิ๋นของเปิ้น บางรายนี่เอาเปรียบป้อผัวแม่ผัว ป้อเมียแม่เมีย ข้าวก็บ่เอาไป แก๋งก็บ่เอาไป ไปกิ๋นข้าวตวยเปิ้นกู้คาบกู้คาบ โบราณเปิ้นว่า กิ๋นของเปิ้นไว้ของตั๋ว หมู่นี้เป๋นต้น ก๋านใจ๊ก๋านจ่ายเงินทองก็เช่นเดียวกั๋น จะต้องฮู้จ้วยเหลือตึงสองฝ่าย ก๋านงานตั๋วมี ก๋านงานเปิ้นมี ต้องจ้วยกั๋นตึงสองเบื้องสองฝ่าย จะไปหื้อเปิ้นจ้วยเฮาอย่างเดียว มันเอาเปรียบกั๋น ต่างคนต่างหนักเต้ากั๋น เบาเต้ากั๋น เข้าใส่กั๋น มันจะดีขึ้น ส่วนมากนี่ป้อแม่นี่จะเป๋นคนฮักลูกฮักเต้า ได้อะหยังมาก็มาส่งหื้อลูก บ่ว่าลูกของตั๋วกา ลูกจายกา ลูกญิงกา ป้อแม่จะเอื้อเฟื้ออย่างอี้ เมื่อเฮาถูกป้อแม่เอื้อเฟื้อเผื่อแผ่เฮาอย่างอี้ เฮาในฐานะตี้ไปเป๋นลูกเขยเปิ้น ไปเป๋นลูกสะใภ้เปิ้น เฮาก็จะต้องเอื้อเฟื้อเผื่อแผ่จ้วยกั๋น ว่าเอาบ่หื้อมันหนักตังใด บ่หื้อมันเบาตังใด บ่ว่าจะเป๋นเงินเป๋นทองกา ข้าวป๋าอาหารกา กู้อย่างกู้อย่าง บางทีนั้น เปิ้นเสียไปแล้ว ป้อผัวก็ดี ป้อเมียก็ดี ป้อเมียแม่เมียก็ดี เปิ้นต๋ายไปแล้ว ตานขันเข้าวัด ก็หื้อตานเต้ากั๋น ตานหื้อป้อเฮาพ่อง แม่เฮาพ่อง ตานหื้อป้อเมียแม่เมียพ่อง หื้อตานเต้ากั๋น แล้วความโล่งใจ๋ ความสบายใจ๋จะเกิดขึ้น เพราะเฮาไปอยู่กับเปิ้น บ่ว่าป้อจาย บ่ว่าแม่ญิง จะต้องตานขันเข้าหื้อเสมอกั๋น เพราะว่าตุ๊ลุงมีประสบก๋ารณ์ในเรื่องนี้ เตื้อตานก็หื้อป้อตั๋วแม่ตั๋วอย่างเดียวอะ ป้อผัวแม่ผัวบ่ตานละ ตานกับป้อเมียแม่เมียอย่างเดียว ป้อของตั๋วแม่ของตั๋วบ่ตานละ อะหยังหมู่เนี้ย สับกั๋นไปสับกั๋นมา หื้อมีจิตใจ๋กว้างขวาง เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น อย่าไปกั๋วเหลือกั๋น วิธีเนี้ยเป๋นวิธีตี้เป๋นคุณสมบัติของคนเฮาอย่างดีตี้สุด ฮู้จักจ้วยเหลือตังฝ่ายตั๋วฝ่ายคนอื่น ตังบางทีเฮาก็บ่ได้อยู่ เฮาไปอยู่แถมตี้ ก๋านงานตังบ้านเมียมี เฮาก็ไปจ้วย ก๋านงานบ้านตังผัวมี เฮาก็ไปจ้วย สละก๋านสละงานจ้วยกั๋น เจ็บเป๋นเย็นอุ่นก็ไปเยี่ยมไปใจ๋เช่นเดียวกั๋น ปอจะลาก๋านลางานได้ก็ไปเสียสักวันสองวัน บางเตื้อนี่ เฮาบ่ไปเหียเลย ป่อยหื้อเมียไปคนเดียว ไปใจ๋ป้อใจ๋แม่ ป่อยหื้อผัวไปคนเดียว ไปใจ๋ป้อใจ๋แม่ อันนี้เปิ้นฮ้องกั๋นว่ายังบ่เหมาะสมตี้เฮาจะเป๋นป้อเฮือนแม่เฮือนเตื้อ ต้องไปตวยกั๋น เปิ้นหันหน้าหันต๋า เปิ้นก็จะดีใจ๋ สังคมในตางพระพุทธศาสนานี้เป๋นสังคมจาอี้ บ่ใจ้ว่าเอาซองไปจ้วยอย่างเดียว ถ้าเฮาเอาซองไปหื้อเปิ้นปัน กับตั๋วเฮาไปบ่ฮอมสักบาท น้ำหนักนี่มันผิดหัวกั๋น ซองปันกับตั๋วเฮาไปนี่น้ำหนักมันผิดกั๋น ตั๋วเฮาไปนี่มีราคานักกว่า ซองปันนี่ยังมีราคาเบาๆ เหมือนกับซื้อเอา น้ำจิตน้ำใจ๋เป๋นจาอี้ อันนี้นำมาเสนอหื้อปี้น้องตังหลาย เปื้อว่าเฮาจะได้ประสบผลสำเร็จ มีความสุข ความสุขนี่บ่ใจ้อยู่ตี้มียศถาบรรดาศักดิ์ บ่ใจ้อยู่ตี้มีเงินมีทองเหลือกิ๋นเหลือใจ๊ บ่ใจ้มีแต่อย่างอื่นอย่างเดียว ความสุขแต๊ๆ มันอยู่ตี้จิตตี้ใจ๋ปู๊น อยากจะหื้อจิตใจ๋เนี่ยมีความสุขเหียพ่อง เกยไปโรงพยาบาล มีแม่ออกคนนึ่ง ร้อย สายสร้อยก็มี สายแขนก็มี แหวนแถมเป๋นสี่วงห้าวงใส่มือ นั่งอู้กับตุ๊ลุงว่า บ่มีอะหยังก็จ้างเต๊อะ ขอจะไปเป๋นพยาธิก็แล้วกั๋น ว่าอย่างอั้น ขนาดมีสร้อย มีแหวน มีเงิน มีคำ ก็หาความสุขบ่ได้ เป๋นพยาธิก็มาบ่น อันนี้เป๋นต้น เพราะว่าบ่สุขตี้ใจ๋ บ่ปอใจ๋ มีเงินมีทองแล้วก็ยังบ่มีความสุขเตื้อ เนี่ย ธรรมะเป๋นจาเอี้ย เอาเข้าในจิตในใจ๋ ในพุทธศาสนาว่า อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ เปิ้นตึงว่าอย่างอั้น มันเป๋นคนเดียวมันก็หื้อมันเป๋นคนเดียวมัน จะไปหื้อใจ๋เป๋นตวย ตุ๊ลุงเป๋นโรคไตได้ 10 ปี๋เนี่ย ป่อยมันเป๋นคนเดียวมัน ใจ๋เฮาบ่เป๋นตวยมัน ใจ๋เฮาบ่ตุ๊กข์มัน เมื่อใจ๋เฮาบ่ตุ๊กข์ เฮาก็เป๋นผลสำเร็จแล้ว มีโอกาสได้มานั่ง เอาธรรมะมาแจกจ่ายมาเผยแผ่ หื้อแก่ป้อออกแม่ออกตี้หุมฟัง ได้ฟังกั๋นอยู่บ่ว่าตี้ใด เพราะฉะนั้นโยมตังหลาย ขอเมตต๋าต้านตังหลาย จะไปฟั่งเบื่อฟั่งหน่าย ฟั่งก้ายในก๋านฟังธรรมเตื้อ บ่ว่าใผก็ต๋าม จะเป๋นตุ๊เจ้าต๋นใดก็ต๋าม เปิ้นออกวิทยุหื้อฟังเปิ้น เป๋นเจ้าคุณก็มี เป๋นมหาก็มี เป๋นจบปริญญาตรีโทเอกก็มี เปิ้นเล่าหื้อฟัง พิจารณาเหียก่อน ไปฟั่งว่าบ่ม่วน เสียงบ่ม่วน ต๋อนนี้อะหยังหมู่นี้ เฮาไปฟั่งเบื่อเตื้อ ฟังไป พิจารณาไปแล้ว เฮาจะได้ฮู้ว่า เออ มันเป๋นแก่นเป๋นสารจาอี้ เมื่อใดเฮาเกิดมาจะเป๋นผลสำเร็จสักเตื้อ บ่มีเน่อ ถ้าเฮายังบ่กึ๊ดหาขี้เก่าขี้เดิมตี้เฮาเป๋นมา ใค่เป๋นเณรเฮาก็เป๋นแล้ว ใค่เป๋นตุ๊เจ้าเฮาก็ได้เป๋นแล้ว ใค่เป๋นเจ้าอาวาสเฮาก็ได้เป๋นแล้ว ใค่เป๋นหยังเฮาก็ได้เป๋นสมปรารถนาแล้ว อันนี้คือผลสำเร็จในชีวิตของเฮา ตี้เฮาบ่มีผลสำเร็จก็เพราะว่าเฮาบ่ปอใจ๋ บ่ปอใจ๋เตื้อจะเอายิ่งๆ ขึ้นไป หื้อปฏิบัติต๋ามหลักพระพุทธเจ้าดีกว่า ตี้ว่าพญาอินทร์ดีดซึงหื้อฟัง เข่งล้ำไปก็บ่ม่วน ยานล้ำไปก็บ่ม่วน เอามอกสายก๋างเนี่ย มามอกเส้นก๋างเนี่ย มันม่วน คนเฮาจะไปเคร่งครัดล้ำไปจะหาความสุขได้เมื่อใด ถ้าเฮาบ่เอาบ่าเดี่ยว บ่เอาวันนี้ บ่เอาเวลานี้ก็หาความสุขบ่ได้ ป้อออกแม่ออก ปี้น้องตังหลาย บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผตี้ยังบ่ลุก หื้อลุกเหียเน่อ ลุก ฝนตกเมื่อคืนมันหลับม่วน เปิ้นว่าถ้าเฮาบ่ลุกมันจะเป๋นขี้ข้าของความขี้คร้าน ความเกลียดความคร้าน ลุกเหียโวยๆ เออ นั่นก่ะ นั่นก่ะ ตุ๊เจ้าฮ้องลุกก็ต้องลุกแล้ว ส่วยหน้าสีต๋า วันเวลาตี้จะหลับต่อมันยังมีอยู่ ลุกเน่อ ลุกเน่อ วันนี้สถานีวิทยุพระพุทธศาสนา ตี้วัดฝายหิน ตี้วัดพระธาตุดอยสุเตพ เปิ้นเปิดไฟเขียวหื้อเฮา หื้อเฮาได้ฟังเตสน์ทั่วๆ กั๋น ได้ยินเผียวเมืองน่านปุ้น ตางน่านเปิ้นโทรศัพท์มา ใผตี้มีความข้องอกข้องใจ๋อันใดจะอู้กับตุ๊ลุงก็โทรศัพท์มาได้ละเน่อ 053121058 ฮัลโหล ครับ ไหว้สาตุ๊ลุงครับ ครับ เจริญพร ได้เล่า ได้เล่านะ ฮะ ท่านนั้นเจ้าเศรษฐีตี้มันสอนนางวิสาขา เออ ยังบ่จบปะละวะ โอ้ ยังบ่จบเลยเหรอ ยังก็หาได้ข้อ 3 ข้อ 5 ไปเลยนี่ จินสกรรมอะ เออ เรื่อง เรื่องนางวิสาขาเจ้าอู้มาลูนเนาะ ครับ ตี้ไปอยู่บ้านผัวนั่นนะ เออ ได้ผัวนั่น เออ ป้อเปิ้นสอน แม่เปิ้นสอน ครับ จะได้ตุ๊ลุงเปิ้นเรื่องมาอู้เน่อ เออ เรื่องนางวิสาขานะ ครับ ครับ จะเอามาอู้สักวัน อาจจะได้ผมรบกวนตุ๊ลุงอีกก่อนเนาะ เออ เจริญพร เจริญพร อยู่ดีมีสุขเน่อ บ่าเดี่ยวนี้คนเฮาบ่ได้เดินต๋ามนั้น บ่เหมือนป้อของนางวิสาขา ลูกสาวจะไปอยู่บ้านป้อผัวก็บ่สอน ลูกบ่าวจะไปอยู่กับป้อเมียแม่เมียก็บ่สอน ก็เลยเป๋นอย่างเอี้ย อันนี้ในศาสนาเปิ้นสอนหมด ไปอยู่บ้านเปิ้นหื้อเยียะอย่างอี้อย่างอี้ ฮัลโหล นมัสก๋านเจ้าตุ๊ลุง เจริญพร อันจะใค่ถามมาเจ้าตุ๊ลุงเจ้า เออ ถามว่าเปิ้นจะซื้อรถในเดือนนี้เนี่ย จะวันไหนจะดีอะเจ้า เออ เดือนนี้ เดือน 11 นะ เจ้า เดือน 3 เดือน 7 เดือน 11 นี่เสียเสาร์กับหัส อ๋อ เจ้า คนที่จะซื้อนี่มันเกิดวันอังคารน่ะเจ้า เกิดวันอังคาร หนึ่ง สาม สี่ เจ็ด ห้า เอาวันปุ๊ดก็ได้เนอะ อ๋อ เจ้า เออ มันเสียเสาร์กับหัส วันเสาร์นี่บ่ดี วันติ๊ดก็ได้ เจ้า ถ้าเปิ้นปิดก็เอาวันปุ๊ดเนอะ เจ้า วันศุกร์ก็ได้ เจ้า เออ ซื้อเต๊อะเนอะ เจ้า ซื้อมาขี่ น้ำมันแปงจั่งมัน แปงใจ๊ก็ซื้อบ่ได้ โอ้ ของ เออ ตุ๊ลุงสบายดีนะเจ้า เจ้า สบายดี เจ้า เออ เจ้า บ่มีหยังนักละเจ้า บ่รบกวนตุ๊ลุงละเจ้า เจริญพร หมอกเอี้ย บักสั้นบ่ยาวเต้าใดจะบ่มีคนโขดคนเคียด วันตี้ 12 สิงหาคมเป๋นวันแม่เนอะ เป๋นวันแม่ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่ออก บ้านดอนตัน มวลตุ้มจะมาถามปัญหาปัญญายากก่อตุ๊ลุง ฮะ นี่อะ ตี้ไหน พระครูคำมวลก็จะแก้ปัญหาปัญญายากก่อเจ้า เออ บ่ได้ยินเปิ้นว่าจาใดนะ ถ้าเปิ้นจะเตศน์กำเดียวเปิ้นจะมาบอกเนาะ อ๋อ เออ อยู่บ้านฟังเหรอ ชอบเจ้าตุ๊ลุง โอ้ ชอบแหละ ชอบฟัง กำเดียวเปิ้นจะมาบอกละ มันอยู่ใก้นี่เนาะ เออ แล้ววันนี้ต้องขอตอบปัญหาป๋างมอนตี้ถามเอาไว้แต่ว่าเจ้าตุ๊ลุง เออ ถามว่าต้นไม้ 32 เดือนคือต้นอะหยัง เออ เปิ้นถามมาไว้แล้วเวลามันหมดอีกก่อนเนาะ เออ ขอตอบว่าต้นมะม่วงเจ้าตุ๊ลุง มะม่วง 3 ปี๋อะ เออ มะม่วง 3 ปี๋เนาะ เออ 12 3 36 ก่อนลูก ถูก ถูก วันเนอะ ขอ เออ เนาะ ได้ก็แล้วกั๋นเจ้า เออ เจริญพร เอี้ย บ่สั้นบ่ยาว เอี้ยดี วันตี้ 12 สิงหาคม ฮัลโหล ฮัลโหล เออ เอ้ มาแล้ว เออ ดีใจ๋อะ นึกว่า โอ้ บ่ ปิดหลายวันเนาะ เออ โอ้ ดีใจ๋แต๊ๆ ตุ๊ลุงเจ้า เออ ไหว้สาตุ๊ลุงเจ้าเน่อ บ้านป่าแกอะ เจ้า อัน สะโย สะโย อัน คำสะแลง ฮะ ศรีภูน คำสะแลงเจ้า คำสะแลง เจ้า เออ ต๋ำบลริมปิง อำเภอเมือง จังหวัดลำปูน เจ้า บ้านป่าแกเจ้า บ้านป่าแก บ้านเลขตี้ 37 เออ โห เลยกำนี้นะ เออ เจ้า ตุ๊ลุงได้ฮับแล้วเน่อ เจ้า ขอขอบคุณอนุโมทนา โอ้ ไหว้สาตุ๊ลุงนะเจ้า เออ เออ ยาวกว่าเปิ้นจังโห เออ ได้ยินนะเจ้า ไหว้สาตุ๊ลุงเจ้า เจริญพร โก๋เปิ้นจังโห บ้านป่าแก อู่ยาว กำใด ฮัลโหล นมัสการเจ้า โอ้ เสียงม่วน เสียงชัดเจนก่อ ชัดเจนเลยเจ้า อ๋อ ดีแล้ว ทำงานตวยก็แกว่งหัวไปตวย เออ ต้องเซาะหาคลื่นนะเจ้า เออ เพราะว่าจานดาวเทียมมันมีหลังคานี่มันก็เลยรบกวนกั๋นเจ้า เออ จะไปไหนกั๋นนี่ก็ส่งข่าวก่อนล่วงหน้าสักหน่อย เออ บ่ใค่ส่งข่าวนะ ใค่ไปก่ะ คนเปิ้นบ่มีใผก็จะไปกราบนมัสการให้เจ้า บ่ฮ้ายบ่ดี บ่ใค่ไปตี้ไหนนะ ใค่เตศน์ในวิทยุเนี่ย อันนี้มันบ่ไปไหนนะ ก็ต้องส่งข่าว จะได้ปะได้ปบกั๋นพ่อง ถ้าอย่างใดบ่รบกวนแล้วเจ้า เจ้า กั๋นเดียวเปิ้นจะจังหัวแถมเหมาะเนาะ เถิงวันตี้ 5 ธันวาก็อย่างเดียวกั๋นนะ เอาป้อดีๆ บ่กิ๋นเหล้า บ่กิ๋นยา บ่เล่นก๋านพนัน เลี้ยงลูกดี อย่างเงี้ย เฮาจะได้นำมายกย่อง ยกย่องคนดี ตี๋คนชั่ว บ่หื้อมันเกิดกับบ้านกับจอง ฮัลโหล ลุงไหว้สาเจ้า เจริญพร ขอถามตี้หนึ่งหน่อยนะเจ้า จากป่าซางนะเจ้า บ้านศรีจุมนะเจ้า เออ ขอหยัง ขอถามตี้หนึ่งว่า เวลาเฮาไปวัดเมื่อเจ๊าเนาะ เออ ถ้าก๋านเจ้านี่ได้ไปกราบเนาะ ไปใส่ส ะเดี่ยวก็เอาน้ำยาฝากเปิ้นเอาไว้ สะเดี่ยวก็เอาข้าวฝากเปิ้น มันบ่เป๋นหยังกาตุ๊ลุง ฮะ บ่เป๋นหยังกาเจ้า โอ้ บ่เป๋นหยังเน่อ มันบ่เป๋นหยังกาเจ้า เอาไปฝากเปิ้นไปอ่ะ เจ้า ก็จะเอาไปกราบเนี่ย เออ เอาใส่หมดแล้วนะ ไหว้พระเจ้าใส่ขันแก้วแล้วนะเจ้า เออ แล้วก็เฮาก็เอาข้าวนะฝากเปิ้นเอาไว้เนี่ย เออ น้ำยาพ่องเนี่ย เออ แต่เปิ้นยาตี้เนี่ย อัน ถ้าพ่องว่าบ่ดีเอาฝากเปิ้นน่ะ มันเป๋น มันดีกว่าเจ้าตุ๊ลุง บ่เป๋นหยัง จะไปฟังกำใผ เอาฝากไปเต๊อะ เอาฝากไปเต๊อะ บ่ากองเอาฝากเปิ้นกำไปก็ได้บุญแล้ว เจ้า เออ ไปถวายตาน บ่ใจ้บ่ดีนะ มันดีนะ เจ้า แล้วถ้าเฮาบ่มีเวลาอย่างอั้นนำเหลือก็ฝากเปิ้น ยกมือไหว้ตวยเหีย เจ้า เป๋นหยัง บ่ใจ้ว่าบ่มีเวลาตุ๊ลุง อันไปกราบเจ้าแล้วก็นะ เออ ไปกราบเจ้า เออ แล้วก็อัน ไปกราบเจ้าแล้วก็ เรียกอะ เฮาก็ไปเจ้าเนี่ยนะ ไปใส่ เออ ใส่แล้วก็ เฮาก็จะไปกราบแล้วเนาะ เนี่ย เจ้าก็เอาน้ำยาตาข้าวตาเอาฝาก ฝากเปิ้น เจ้าก็บ่ฝาก เอาใส่ตี้ข้าพเจ้าเสมอนะ เออ ใส่ของกิ๋นอะหยังแล้ว เออ เออ ฝากไปเต๊อะ เอาฝากไปเต๊อะ เอาข้าวตอกดอกไม้ฝากไปเต๊อะ อย่างเฮาส่งจดหมายนะกะ คนมีกรุงเทพฯ ปู้นน่ะ อันเสี้ยง 3 บาทเหียแต๊โล มันก็เถิงมือเปิ้นกะ อย่างอั้นน่ะ เอาฝากเปิ้นก็ได้บุญอยู่ เจ้า สบายใจ๋ไว้เน่อ เจ้า เออ เจ้า ไหว้สาเจ้า บ่ถ้าฟังกำใต้กำเหนือกำใผ พระครูมนต์เปิ้นจะเตสน์เน่อ เวลา 8 โมงเกิ่งเถิง 10 โมงเน่อ พิสมัย ฟังไว้เหียเน่อ ฮัลโหล ฮัลโหล นมัสการตุ๊ลุงครับ เออ เจริญพร อยากให้ตุ๊ลุงประกาศเกี่ยวกับวิทยากรผู้ออกอากาศรายการ 96 ให้มาประชุมพร้อมกันที่ไอคอมวันที่ 5 ตอน 8 โมงเป็นต้นไปครับตุ๊ลุงครับ ประกาศให้ใคร ผู้ดำเนินรายการ ผู้ดำเนินรายการวิทยุ FM 96 ครับ FM 96 ครับ มาอบรมประชุมกันที่วันที่ 5 ที่ไอคอมพลาซ่าชั้น 6 ครับ วันที่ 5 ปู้นกะ ครับ ที่ 5 สิงหาครับ ตี้อะหยังพลาซ่าก่อ ไอคอมครับ ไอคอม ไอคอมพลาซ่า ครับ 96 ครับ เออ ชั้น 6 ครับ ชั้น 6 ครับ ชั้น 6 ครับผม เออ ยินดีเน่อ ครับ ยินดีประกาศ เออ ฮัลโหล เออ เจริญพร กราบนมัสการตุ๊ลุง เออ มีโยมแม่ฝากถามว่า นอนวัดจ๋ำศีลมาได้หลายปี๋ 3 ปี๋ 4 ปี๋ เป๋นผู้จวนเปิ้นเป๋นคนแรก ฝนตกมาเต พ่องก็นอนวิหาร พ่องก็นอนอุโบสถ ดีก่อเจ้า อุโบสถนี่ใผไปนอน แม่ญิงนอนก่อ พระเจ้าก็นอนบ่ได้เนาะ เออ แม่ญิงนี่เปิ้นบ่ใค่ขึ้นอุโบสถตังเฮานะ จายนอนดีก่อ ฮะ ป้อจายนอนได้ก่อ อ๋อ ป้อจายนี่บ่เป๋นหยัง เป๋นหยังเนาะ เออ นั่นเป๋นจะใด วิหารแม่ญิงนอนได้ก่อ ได้ก่ะ เปิ้นฝากถามเจ้า เออ ได้ก่ะ ได้เน่อ เจ้า นอนในวิหารได้ นอกจากนั้นลอ อะหยังพ่องบ่ดี ฮะ หอธรรมลอ ตี้บ่ดีอะ ลุ่มหอธรรมก็บ่ดีเนาะ หอธรรมไปนอนอย่างปู๊น นอนได้ก่ะ ได้หมดอะ ในวัดหั้นนะ เจ้า เออ อ๋อ ก็บ่ถ้าไปอะ หอธรรมนะ เจ้า เออ เปิ้นฝากถามตุ๊ลุง ฮะ เปิ้นฝากถาม โยมแม่เขาฝากถาม เจ้า เปิ้นโทรบ่จ้าง เออ เปิ้นโทรบ่จ้าง เจ้า นอนตี้ไหนก็นอนได้เน่อ ศาลาก็ได้ เจ้า วิหารก็ได้ ตุ๊ลุง เจ้า ถามปัญหาสักสองข้อได้ก่อ ได้ก่ะ ปัญหาธรรมะนะ เออ ติดธรรมปริศนานะ เออ เปิ้นอธิบายแล้วจ๋ำได้พ่องบ่ได้พ่อง เออ ลุงอธิบายเนาะ เออ งมบ่ได้ ใหญ่ครับเมียง รุ่งเรืองในโลก สามข้อปะก่อนเนาะ อมบ่ได้ เจ้า ใหญ่กับเมือง เจ้า รุ่งเรืองในโลก เจ้า เออ เจ้า วันนั้นอาจ๋ารย์เปิ้นก็อธิบายจัดดีอะ มันได้พ่องบ่ได้พ่อง อาจ๋ารย์ หัวมันบ่จ๋ำนี่ก่ะ อาจ๋ารย์ ตุ๊ลุงบรรยายกำเนาะ อาจ๋ารย์ตี้ไหนอธิบาย วัดกังหันดงนะเจ้า เออ อั้นก่ะ อมบ่ได้ เจ้า ใหญ่กับเมือง รุ่งเรืองในโลก เจ้า สามข้อก่อนเนาะ เปิ้นมีห้าข้อก่อนเจ้า เออ เจริญพร เฮาต้องตัดกั๋นพ่อง กำเดียวจะโขดหื้อกั๋นนะ เมาะอู้เมิน บ่เอานะ เฮาสร้างสรรค์นะ หื้อเป๋นปี้เป๋นน้องกั๋น สบายอกบ่ใจ๋ สบาย ใผได้ตอบมาเน่อ อมบ่าไน่ใหญ่กับเมือง รุ่งเรืองในโลก ฮัลโหล ฮัลโหล ไหว้สาตุ๊ลุงครับ ขอหื้อตุ๊ลุงอธิบายเรื่องแก้วเจ็ดสี มณีสีแสง หื้อฟังหน่อยครับ โอ้ วันนี้บ่ตันเนาะ ตันครับ วันหน้าก็ได้ครับ เออ เออ แก้วเจ็ดสี วันใดก็ได้ครับ มณีเจ็ดแสงเนาะ ครับ แก้วเจ็ดสี มณีเจ็ดแสงครับ อ๋อ ได้กา ครับ ได้อธิบายได้เน่อ ครับ ผมว่าต้องขอไหว้สาตุ๊ลุงนะครับเน่อ เออ เจริญพร เอาแล้ว ถามปอหื้อปอดี อู้ปอหื้อปอดี และคนอื่นจะได้อู้ตวยแถม แก้วเจ็ดสี มณีเจ็ดแสง วันหน้าจะได้อธิบายหื้อฟัง ฟังแน่ ขอหื้อเรื่องของตุ๊ลุงจบก่อน ฮัลโหล นมัสการเจ้า เจริญพร ขอตอบปัญหาพี่อำพรบ่ได้ก่อเจ้า เอาได้ก่ะ มันคือตะวันกับว่าพระอาทิตย์ก่อเจ้า อะหยังก่อ คือตะวันกับว่าพระอาทิตย์ก่อเจ้า ตี้ว่าอมบ่าไน่ อมบ่าไน่ เจ้า ใหญ่กับเมือง เจ้า ข้าเจ้าก็เดาๆ นะเจ้า แล้วก็ใหญ่กับเมืองแล้วหยังแถมหมอ หลังไหนหยังหมอ รุ่งเรืองกับฟ้า เจ้า ถ้าอย่างใด ขอตอบว่าเป๋นตะวัน เป๋นตะวันหมดเนาะ เจ้า ก่ำลังถูกกั๋นเนาะ เออ เปิ้นว่าเป๋นธรรมะไอ้โล เจ้า บอกปี้อำพรเลยเนาะ เออ เจริญพร จะบอกปี้อำพรว่า เปิ้นตอบมาว่าเป๋นตะวัน ถูกบ่ถูกบ่ฮู้ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ บุคคลตี้หาได้ยากมีกี่อย่างครับ ครับ ยินดีเน่อ บุคคลหาได้ยากมีกี่อย่าง ตี้ตัดนะ เพราะว่าวิทยุมันดังวี่วี่วี่ คนอื่นเปิ้นเดือด ก็เลยตัดไปก่อน บุคคลหาได้ยากมีกี่อย่าง โอ้ วันนี้มีกับปัญหา มีกับปัญหาเน่อ ใผตอบได้ตอบ เอ้า บุคคลหาได้ยากมีกี่อย่าง ฮัลโหล เอาไหว้สาเจ้า เออ เอาปัญหาเจ้า บุคคลตี้หาได้ยากมีอยู่สองอย่างด้วยกั๋น คือ หนึ่ง บุพการี สอง กตัญญูกต เออ ถูกต้องเน่อ เจริญพร เก่งมาก พิสมัยนี้เป๋นคนเก่งประจ๋ำปี๋ 49 บุคคลหาได้ยากมีสองอย่าง คือบุพการีกับกตัญญูกตเวที ป้อแม่เลี้ยงมาเลี้ยงใบ้ลางบอด บ่ตอบแทนบุญคุณของป้อของแม่ บางคนนั้น ป้อแม่บ่ได้เลี้ยงเต้าใด โถ ซ้ำดีเหลือเปิ้นก่อนมาตอบแทนบุญคุณของป้อของแม่ เปิ้นว่านี่ กำว่าหาได้ยากนี่คือมันจะตอบแทนกั๋นเนี่ยยาก หื้อมันเต้ากั๋นนี่มันยาก อย่างพระพุทธเจ้าสอนเฮาเนี่ย ดีแต๊ดีว่า แต่เฮาบ่ได้ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า บางคนถือศาสนาอื่น ปิ๊กมาถือศาสนาพุทธก็มี ทั้งๆ ตี้บ่ได้อบรมตั้งแต่น้อยๆ มา อันเนี้ยหาได้ยาก บุพการีกับกตัญญูกตเวที ฮัลโหล เจ้า นมัสการเจ้า เออ วันนี้ได้ฟังแล้วลูก เออ น่ากะ เออ จะหื้อมันเหมือนใจ๋กูยังไปเป๋นบ่ได้ เจ้า เขี้ยวกับลิ้นยังขบกั๋น เจ้า วันใดได้ฟังตุ๊ลุงนะมันม่วนนะ อั้นกะ เจ้า โอ้ ยินดีเน่อแม่ออกเน่อ เจ้า อันเป๋นยาทิพย์ชโลมน้ำใจ๋ของตุ๊ลุง เจ้า เจ้า เออ ถ้าว่าม่วนนี่ก็ดีใจ๋ เจ้า ขอฟัง ฟังเปิ้นสวดเจ้า เออ ม่วนตวยเข้าใจ๋ตวยเนาะ เจ้า เออ โอ้ นมัสการเจ้า เจริญพร เจ้า เจ้า อู้บ่เมินอย่างเอี้ยดี จะได้เข้าใจ๋ ใผก็ใค่อู้กับตวยลูกตวยตุ๊ลุง แบ่งกั๋นอู้ ฮัลโหล อันนี้บ่ได้หยังสักอย่างเน่อ เสียเวลาไปหน่อย เกิ่งนาที อันใหม่มาว่าจะใด ใผจะไปเสียอกเสียใจ๋หยังเน่อ ฮัลโหล ฮัลโหล สวัสดีครับลุง โอ้ สวัสดีเน่อ เอา ตางแม่แตงนี่เสียงบ่ได้ใค่ได้ยินที เออ อย่างอั้นหา ดังซ่าๆ เสียงแต่ก็ดังน้อยดีว่ะครับ โอ้ แต่งไปนะ มันชัดอะครับ ลองเลื่อนไปหื้อมันชัดๆ เนาะ ครับผม เออ เจริญพรเน่อ มอกปอหายปอดีเนี่ย คนใดก็ใค่อู้กับตุ๊ลุงว่ะ เปิ้นว่านะ ถ้าอู้ยาวเปิ้นก็บ่ได้อู้ตวย อะโหล กราบนมัสการเจ้า เจริญพร อันตุ๊ลุงเจ้า เจ้า ขอตุ๊ลุงจ้วยประกาศตวย เพราะว่าตะวานนี้ข้าเจ้าฟังข่าว ตี้ว่ามันมีเหมือนกะเทยอะ แต่งตั๋วเป๋นหมอ แล้วก็เข้าไปฮักษาตุ๊เจ้าเฒ่านะ เออ อายุไป 90 กว่า ตางอีสานกว่า เออ ไปฉีดยาเปิ้นนะต้าน เออ ฉีดยาเปิ้นแล้วก็ สลบ เปิ้นก็สลบไปแล้วก็ปล้นทรัพย์สินนะ ขอหื้อระมัดระวังวันเน่อ ขอบคุณเจ้า เออ ยินดี ตุ๊ลุงก็ได้ยิน วิทยุเปิ้นก็ออกไปแล้ว ขี้คร้านลืมข่าวของเปิ้น หื้อระวังเน่อ ตุ๊เจ้าเฒ่า ตุ๊เจ้าแก่นะ หื้อระวังเน่อ ฮัลโหล ครับ เออ ขอรายงานการรับฟังครับผม เจริญพร ตางแม่แตงนี่ชัดดีเน่อ นั่น นั่น เออ บางคนก็ว่าบ่ชัด บ่ชัดดีครับผม เออ ชัดเจนดีเนาะ ครับ ตี้ไหนนี่ บ้านหยัง อันชัดเจนกว่าทุกครั้งนะครับ บ้านหยัง บ้านจ๊างครับ อ๋อ บ้านจ๊าง ครับผม ครูบาโตเนาะ ครับ เออ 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 ชัดแล้วเดี๋ยวนี้ ครับ ชัดเจนกว่าทุกครั้งครับ ครับ เออ เออ รู้สึกว่าเสียงมันดังชัดเจนดีครับ ครับ ดีแล้วเน่อ ผม ครับ รายงานครับ ครับ สวัสดีครับ บ้านจ๊างเปิ้นได้ยินชัดดี เมืองกืดก็ได้ยินชัดดี โอ้ เมืองกืดนะ ได้ยินข่าวเน่อ บางตี้ก็บ่ได้ บางตี้ก็ได้ ตี้ไหนชัดเปิ้นไปลุมฟังกั๋นหั้นคนเฒ่า โอ้ ดีเน่อ ป้อออกแม่ออกบ้านเมืองกืด ฮัลโหล บ้านป่าติ้วเจ้า ฮะ บ้านป่าติ้วเจ้า เออ บ้านป่าติ้วแม่ริมเนี่ย เจ้า มาเอาตี้ตุ๊ลุงนี่บ่ ใผไปใผมา มาแว่เอาเน่อ เจ้า เจ้า เออ เออ ใผไป เจ้า เอ้เนาะ ใผไปตางเหนือ เออ เดี๋ยวฝากไว้วัดก็ได้นะ เจ้า เออ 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 นมัสการเจ้า เออ เจริญพร ฮัลโหล ฮัลโหลเจ้า เออ เออ จะขอถามว่า ขอใต้ปัญหาละอ่อนนะเจ้า เออ วันสำคัญทางพุทธศาสนา คือวันหยังพ่องเจ้า เออ วันน้องโก้ก็ได้ น้องหยังก็ได้นะเจ้า อ๋อ น้องโก้ น้องอาร์ม น้องบีพิมพ์ น้องอะหยังก็ได้เน่อ วันสำคัญที่สุดในทางพระพุทธศาสนามีวันอะไรบ้าง น้องอาร์ม น้องพิมพ์ น้องโก้ น้องป๊อป เอา ใผตอบได้ตอบมาเน่อ วันสำคัญที่สุดในทางพระพุทธศาสนามีกี่วัน แม่ครูเปิ้นถาม ใค่หื้อน้องป๊อป น้องอาร์ม น้องพิมพ์ น้องบิว น้องโก้ น้องบ้านม่วงม้า น้องบ้านอะหยังก็ดังบ้านทาพวก ใค่หื้อตอบ ตอบมาเน่อ ตอบมาเน่อ วันตี้ อ้าว ฮัลโหล ฮัลโหลครับ ครับ สวัสดีครับ ครับ อันนี้น้องโก้นะครับ น้องโก้เนาะ ครับผม ครับ วันสำคัญทางพระพุทธศาสนาคือ หนึ่ง วันหยังพ่อง วิสาขบูชาครับ วิสาขบูชา สอง วันมาฆบูชาครับ มาฆบูชา สาม วันอาสาฬหบูชาครับ โอ้ ขอตบมือหื้อเกียรติเน่อ เอา ลูกใผหา ป้อแม่เปิ้นจะมาดีอกดีใจ๋ตวยน้องโก้ เก่งแต๊ๆ วันสำคัญที่สุดมีอยู่สามวัน วิสาขะเป๋นวันตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ มาฆะเป๋นวันพระพุทธเจ้าประกาศธรรม อาสาฬหะเป๋นวันได้พระสงฆ์ขึ้นคนแรกในโลก ฮัลโหล ตุ๊ลุงครับ ครับ ครับ ฮะ ตี้วัดป่าติ้ว ผมมาก็ได้นะครับ ฮะ ผมฝากผมมาก็ได้ครับ เออ มาเอาบ่ ผมจัดรายการ 5 โมง 6 โมง จัดละ อ๋อ เออ อาจ๋ารย์วันชาติแหละ ครับ เออ เออ มาเอาเน่อ ครับ ถ้าตุ๊ลุงบ่อยู่ก็เซาะเอาเต๊อะ ไม่นี่อยู่ อ๋อ ฝา ครับ ครับ ฝาตังใต้นะ ฝากุฏินะ ครับ ไม่เจ็บจั๊นหนังสือไม่หั้นน่ะ อยู่จั๊นลุ่มหั้นเน่อ เออ บ้านป่าติ้ว ครับ เออ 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 ยินดีเน่อ ครับ ครับ เจริญพรเน่อ อาจ๋ารย์วันชาติ เออ เจริญพร บ่หื้อเวลามันเสียนะ เจ้า เออ ฮัลโหล เจ้า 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 ขอถามหน่อยนะ เอ้า ถามมา ถามมา เจ้า ตอบเลยอะ ตุ๊ลุง เจ้า แม่ตานข้าวหื้อลูกเนี่ยได้ก่อ แล้วก็ผัวเมียตานหื้อกั๋นอี้ได้ก่อเจ้าตุ๊ลุงเจ้า ได้หมด ใผตานหื้อใผก็ได้หมด ขอหื้อว่าคนนั้นต๋ายไปแล้วไปเป๋นเปรตนะ เจ้า ได้หมดเลย ใผตานหื้อใผ บ่เกี่ยวกั๋นนะตุ๊ลุงเนาะ เออ ลูกตานหื้อแม่ แม่ตานหื้อลูก เมียตานหื้อผัว ผัวตานหื้อเมียได้หมด ได้หมดเนาะตุ๊ลุง ตี้จาวบ้านเปิ้นว่าบ่ดีนั้น เพราะว่ามันจั่งผิดหัวกั๋น เจ้า ผัวใหม่ขางผัวเก่าตี้ต๋ายไปแล้ว เจ้า มันปอต๋ายไปแล้ว มึงตานข้าวมันหยัง แบ่ง แบ่งความฮักไปหื้อผัวเก่า มัน คนไอ้เอ๊ะ มัน ตี้ว่ามันบ่ดี มันจั่งผิดหัวกั๋น ป้อจายไปเดี๋ยวนี้บ่ว่าหยังละ ใผอยากใค่ตานตี้ไหนก็ตาน เนาะ เจ้า บ่เป๋นหยังนะตุ๊ลุงเนาะ เจ้า เข้าใจ๋ละ เจ้า ขอบคุณเจ้า เข้าใจ๋ก่อ เจ้า เออ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง